Oh, no, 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 no. কি কলা? কি কলা? কি কলা? সাগর কলা। সাগর কলা। আপনাকে মতো না বাচ্চা, আমি সকল ভাবে দিতে মিষ্টি ঘরে বাইক নিয়ে দিই। মানে আপনি তো ব্যস্ত না, বেসলি কি কলা বেসা হইতো না? দেন বলা, দেন বলা, মিষ্টি একবার টুকটুক কি একবার গাছ পাকনা পাকনা গলা। 9 12 100 টাকা 20। 100 টাকা 20? হ্যাঁ, তো 20 হয় নাই। 20 আনতে দিমু, আরো সমস্যা কি? আজ 20 দিবে। হ্যাঁ হ্যাঁ, 20 পুরাই দিমু, 100 টাকা পারবো। রাখবেন কত? এই দেখো, 100 টাকা রাখবো। 100 টাকা রাখবো। কলা নিবেন? আরে কলা আছে। আরে কলাটা সিললিম কিল্লি গে, কলাটা ফানাল মধ্যে আসছিল মিয়া। আরে মিয়া, ফানাল লাগে না, দেখেন 100 টাকা কম রাখেন। না না, কম বেশি না। কত দিবেন? কত কত দিবেন? একদম 60। হ্যাঁ, না, 40 টাকা। 40 টাকা কোনো কলা না। কত? 90 টাকা দিবেন? 90 টাকা দিলে নিতে পারেন। ঠিক আছে। বিচিওলা কলা খান কে? বিচিওলা কলার দাম সস্তা। হ্যাঁ, এই চম্পা কলা ভালো ভালো, মিষ্টি না হইলে ট্রে বাইক নিয়ে আইনা ফেরত দিয়ে যাবো। বাড়ি কোন? আপনি গলা নিতেন না, আপনি গলার গীত রাখবেন কত? এই রাখুন 90 টাকা রাখবেন। না না, কম রাখতাম না। না না, একদম 70। না জান, 80 টাকা নিবেন? 80 টাকা। হ্যাঁ, না না। আচ্ছা, কি কলা কলা কলা। ভাই, আপনি আমার একটু বলটা দেন তো, কলা মনে হয় না পালাইতে হইবে। খালি এ কলা, এ কলা, কলা। 10 কেজি। আরে বালতি আরে আমার বল গেল কই? বাটপাড়ের মেলা পড়ে গেছি কেন? বলা তো হারাই নিছে গা।